অনেকে জানতা চাইছইন, অনেকে ফোন করছইন, অনেকর ফোন ধরছি না, মেসেজর উত্তর দিতাম পারছি না। আলহামদুলিল্লাহ, এখন বর্তমানে ভালা আছি। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি বারাকাতু। ভাই বন্ধু অকল, আপনারা হয়তো অনেকে জানইন, গত কয়েকদিন থাকি কটাই মিয়া ভাই খুব বেশি অসুস্থ আছলা সিলেটর একটা হসপিটালর মাঝে। গতকালকে তানরে হসপিটাল থাকি রিলিজ দেওয়া অইছে, তানর ঘরো গেছইন। আর আপনারা ভিডিওর শুরু থাকিও দেখতে পারছইন যে তানর একটা ভিডিও ক্লিপ আমি আপনারার সামনে লাগাইয়া দিছি। আর এখন আমি আপনারারে অউ ফুল ভিডিও ক্লিপটা লাগাইয়া দিমু, যাতে আপনারা দেখউক্কা, দেখিয়া মনো শান্তি নেউক্কা। কারণ কটাই মিয়া ভাইর অনেক ভাই ভক্ত অকল আছইন যারা খুব বেশি পেরেশানির মাঝে আছইন কটাই মিয়া ভাইর এই অবস্থা দেখিয়া, যে তাইন একটা হসপিটালর মাঝে আছইন, তানর একটা back pain operation অইছে। আর বর্তমানে তানর কিলা অবস্থা আছে এই জিনিসটা জানবার লাগি আপনারা অনেকে মেসেজ কররা। তো আপনারা দেখউক্কা ভিডিও ক্লিপটা ফুল, দেখিয়া আপনারা মনো একটা সান্ত্বনা নিয়া যাউক্কা। তো চলউক্কা আমরা দেখি সবে একলগে। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আইজ কয়েকদিন ধরি তো আপনারা জানইন যে আমার একটা ব্যাক পেইন আছিল, ব্যাক পেইন থাকি আমি মেজর একটা অপারেশন করছি। অনেকে জানতা চাইছইন, অনেকে ফোন করছইন, অনেকর ফোন ধরছি না, মেসেজর উত্তর দিতাম পারছি না। আলহামদুলিল্লাহ, এখন বর্তমানে ভালা আছি। আজকে আমারে মেডিকেল থাকি রিলিজ দেওয়া অর। আপনারা দোয়া করবা আমার লাগি। আর বিশেষ করি আত্মীয় স্বজন যে যেখানো আছইন, আমার ভক্তবৃন্দ দেশে বিদেশে যারা আছইন না কেন, আমার লাগি দোয়া করবা। আলহামদুলিল্লাহ, আমি যথেষ্ট ভালা আছি। আজকে আমি মেডিকেল থাকি বাড়িত যাইরাম। অনেকে ঠিকানা চাইছইন যে ওএসএস আইলে পাইবানি, তো এখন আর আইলে পাইতা নায়, আমার লাগি দোয়া করবা, যেখানো থাকবা দোয়া করবা আপনারা। তো বন্ধুরা, আশা করি আপনারা ভিডিও ক্লিপটা দেখতে পারছইন। দেখিয়া আপনারার যদি কুনু মতামত থাকে তাহলে অবশ্যই কমেন্ট করি কইতে পারবা। আর সবে কটাই মিয়া ভাইর লাগি দোয়া করবা যাতে তাইন খুব দ্রুত সুস্থ অইয়া আবারও আমরার মাঝে ফিরিয়া আইন, আবারও তাইন সিলেটি নাটকো কাম করইন, আর আবারও নয়া নয়া নাটক উপহার দেইন। ধন্যবাদ।